아이고 마늘이 지금서 이렇게 커가지고 어떡하는 거야. 아까 샀네 이런 거. 내가 뭐 끊어지잖아. 끊어지잖아. 하우스 아니라 넣어놓는 다음에 뭐 이거는. 네. 아무튼 나는 뽑아먹기 하라고. 그러게 말이야. 그럼 무거운 거 다 아이고 불 무거운 거 나가려 싶어. 감나무 옆에라 그냥 이렇게 뽑아내. 네. 고기가 이런 것도 하려면 난 따뜻해. 햇빛 딱 넘어가는데 이거는 좋지. 지금이 아주 좋습니다. 지금이 약간 쌀쌀해야 불 피워도 아하 잘 구워지고 있습니다. 조수 조수 이쪽으로 조수 빨리 이쪽 고기 가져와. 자, 마지막 오늘 소금. 자, 아주 좋습니다. 예. 좋구나. 아이고
초겨울에 판타스틱한 불쇼가 진행되고 있습니다. 지금. 아이고. 고기가 아주 잘 익어가고 있습니다. 파카가 아주 너무 따뜻하네요. 우리 사랑하는 집사님께서 이렇게 골라주신 것인데 이거 입고 아주 예. 너무 좋습니다. 예. 고기가 아주 잘 익어가고 있습니다. 나와서 먹으라고 해야지. 먹는 거 여러 예. 사람이 먹어야 하는 거 아니야? 예, 방송 출연만 하신다면 뭐. 가만히 들고 계세요. 이렇게. 그쵸. 고기 나오게 이쁘게 이렇게 사각 나오게. 그쵸. 아이고 우리 어머니 권사님의 보조 카메라맨 보조하에 제가 고기를 좀 이제 잘라야 되겠습니다. 불이 아주 그냥 좋습니다. 아주. 아주 맛있겠습니다. 아하. 자꾸 삐뚤어져가지고. 아주 넉넉하게 잘. 저 얼굴 나오게 한번 해주세요. 이제 카메라 들어서. 그렇죠. 더 위로 올리세요. 할렐루야. 더. 고기판 안 나오는데. 예, 수고하셨습니다. 이제 시식회를 하도록 하겠습니다. 잘 구워진 거. 우리 어머니 권사님부터 하나. 이렇게. 자, 권사님 한번 드셔보세요. 맛있어요. 아니 씹지도 않으시고. 자, 우리 이전까지 수고한 우리 이현미 집사도 아니 하나 드셔야지. 자, 아니 방송상 먹어야 돼. 한번 진짜 안 먹을 거야? 그러면 자, 일로 와봐. 먹어야지. 야, 우리 형님 한번 입으로 그냥 바로 한번 드셔보시죠. 예. 아이고 어떠십니까? 아유 맛이 기가 막히게. 좀 씹고 얘기를. 오늘 장작 패셨는데. 너무 맛있어. 아유 감사합니다. 자, 이제는 제가 제 얼굴 나오게 이렇게 좀 들어주세요. 아이고 맛있네, 맛있는 걸로 한번. 언니랑 나오라고 그래. 고기 먹으라고. 언니랑 나오라고 그래. 앞다리라 그런지 고기 앞다리랑 먹어야 해요. 네. 형님이 해주신 그 장작 떼서 했더니 아주 장작향 맛이 잘 배고. 아니 맛있네. 소금을 소금을 좀 더 칠까요? 조금 더 써야 하는데. 여기다 좀 찍어 주시죠. 아유 맛있어. 맛있어. 여기다가 싹 꺼내 주세요. 접시에다가 이제 꺼내서 어두워 가지고. 예.
아니 얼른 해. 더 저기 타요 이제. 저기가 빠지면 맛이 없어. 육즙이 다 빠져버리면. 고기 풍년 나네 그냥. 형님 빨리 들어오세요. 기도 놓치지 마시고 기도합니다. 빨리 들어오세요. 고기 떠놓고 간다는데. 고기 떠나요 나도. 불고기 다 됐는데. 고기. 아니 뜨세요 그럼. 오케이. 아무지나 안 조금만 떠. 기도하도록 하겠습니다. 사랑하시는 하나님, 우리 아버지는 은혜와 사랑을 진심으로 감사합니다. 오늘 우리 사랑하는 가족들 모이게 하여 주시고 함께 하나님 식사하며 교제할 수 있도록 은혜를 베풀어 주신 하나님 감사합니다. 아멘. 그리고 우리에게 일용할 양식으로 주시면 감사합니다. 사랑하는 내 어머니, 우리 연표 목사님, 우리 형님 땡겨서 이곳까지 안전하게 잘 올 수 있도록 은혜 베풀어 주시고 우리 아버지 하나님 사랑하는 남편 오늘도 안전운행할 수 있도록 붙들어 주신 하나님 감사합니다. 아멘. 우리 친구 오늘 함께 와서 하루 종일 김장 같이 도왔습니다. 하나님 축복하여 주시고 하나님의 복과 은혜를 더욱더 아버지 부어 주시옵소서. 아멘. 아버지 우리를 통하여 영광 받아 주시되 우리가 날마다 내 아버지께 영광으로 드릴 수 있도록 인도하옵소서. 아멘. 이와 양식으로 주신 하나님 감사합니다. 다시 오실 우리 주님 예수님 이름으로 아버지는 감사함으로 기도합니다. 아멘. 감사합니다. 자 여기 있다. 엄마부터. 자 일단 통마늘 하나 먹어보곤 하나. 내가 찍어줄게. 내가 조금 있다 이거 국부터 뜨고 일단. 몇번 국거리 말. 네 알았어요. 아 된장이었구. 아 장이었구나. 분장도 없어. 자자. 뭘? 된장 그냥 있거나 조금 더. 아니 근데 이거 하고 줄게 된장. 소금 넣어서 그냥. 먹어. 아 그건 다 됐나요? 우리 형님하고 누님하고 얼굴 나오니 허락 맞고 올려야지. 나오면 어쩌해. 먹어. 아니 그러시면 아 어쨌거나 아무튼 멋들어지게 하고 찍어야지. 멋들어지게. 문 닫아? 이렇게 좋네. 밥도 아이고 바깥이가 아까 아주 분장 좀 나갔다 그런 게. 무슨 먹어 이런 건 힘들어. 깨까는 거랑 끊어서. 이 홍어는 뺐다고 없어요. 뜯어먹으면 돼. 홍어는 다 먹어도 돼. 네, 다 그거는 먹어요. 상관없어. 뼈가 없어. 고기만 어떠세요? 맛있어. 맛있네 원래. 된장 좀. 밭으로 가려고 그래요. 그렇죠? 야가. 우리가 그 식자재 밭에 산거 이렇게 생겼어. 대추가 상권이 이렇게 생겼을 거예요. 쫙쫙 고쳐갖고 아무가 재미있는 것까지 안다고 했는데 연수가 그러고요. 아무소가 하나 그릇을 젓가락 그릇 하나 더 넣어봐. 아니 된장 맛 뭐? 간이 잘 안 될 거야 두꺼우니까.